สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 10 เนาะ ลาวพัฒนาเป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่ประวัติเจ๊ปากแดงเด้อค่ะพี่น้อง เจ๊ปากแดง 33 33 ล่าง 320 บน 3 ตัว 33 ล่างเนาะค่ะ ที่ผ่านมาประวัติของเจ๊ปากแดง ให้เบิ่งสองงวดหลุดไปค่ะ เจ๊ปากแดง กราบขอโทษขออภัยเอฟซีของเจ๊ปากแดงค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยหลายๆ วันที่ 10 นี่มาไปใหม่ไปต่อค่ะ ไผจะตามเจ๊ปากแดง หลุดหลายงวดแล้วจะบ่มาอยู่บ่เนาะเจ๊ปากแดง วันจันทร์เจ้า จับคู่มาแหน่เด้อ มายืนเป็นคู่ให้เพิ่นเห็นแหน่ ให้เอฟซีเพิ่นเห็นแหน่ เจ๊ปากแดงเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ แนวทางก็มีเข้ามีหลุดเนาะพี่น้อง บางเทื่อก็หลุดยาวโพดเจ๊ตาว่าติ หลุดหลายงวดหลายบ่ไหวดอก ตามก็ได้ว่าซั่น เอฟซีว่า อันกะพากไว้เนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน โง่ไปโง่มาอยู่จั่งซั่นล่ะ เอฟซีก็ได้ บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ เอาที่เฮาชอบเฮามัก บ่ไหวเฮาก็พากเนาะค่ะ อันไปไปมามาก็บ่เป็นหยังดอกเนาะ เอฟซีผู้ใจดี แวะมา แวะมาเยี่ยมเยียนแหน่จักหน่อยแล้วก็ไปเนาะค่ะ หลุดดูหลายก็บ่ไหวเด้บัดนี้ เอามาตามแนวทางใหม่ของเพิ่นค่ะ กับเจ๊ปากแดงลาวพัฒนา มาไปวันที่ 10 เนาะค่ะ วันจันทร์ที่ 10 วิ่งรูดค่ะ เจ๊ปากแดงเพิ่นให้มา 2 กับ 8 สองตัวสี่หางค่ะ 25 26 83 84 ค่ะ เบิ้ลจะมี 88 สามตัวสามหางค่ะ 284 826 252 วิ่งรูด 2 เด่น 2 รอง 8 สองตัวสองหางเน้น 25 84 ค่ะ สามตัว 252 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะค่ะ เจ๊ปากแดง แก้มือใหม่วันที่ 10 เนาะพี่น้อง วันที่ 10 2 ทุ่มครึ่งเนาะ เอฟซีเจ๊ปากแดง ไปแล้วอัน ยามบ่ตามเข้า ยามบ่ตามผัดจะเข้าว่าติ บัดตามผัดบ่มาว่าติ เอฟซี เอาต่อค่ะ ต่อไปต่อ แคปหน้าจอแล้วไปต่อ กราบขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อของใคร เลขล็อกหนองบัวค่ะ ล็อกหนองบัว สองตัวมาหนึ่งตัวค่ะ ล็อกหนองบัว สองตัวมาหนึ่งตัวเนาะ มา 2 ค่ะ 2 บน วันที่ 7 ที่ผ่านมา 320 สามตัวบน 33 ล่างค่ะ ล็อกหนองบัวเข้าไปสองตัวบนวิ่งรูดเพิ่น สองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 5 หลุดไปค่ะ เอามาตามใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เลขล็อกหนองบัว แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ กราบขอบพระคุณหลายๆ เอามาไปต่อค่ะ ไปต่อ ล็อกหนองบัวลาวพัฒนาวันที่ 10 เนาะค่ะ เอฟซีจับตามอง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ วิ่งรูดล็อกหนองบัวให้มาค่ะ 9 กับ 2 สองตัวสี่หางค่ะ 94 93 24 25 เบิ้ล 99 22 สามตัวสามหาง 924 294 393 วิ่งรูด วิ่งรูดท่อกันค่ะ 9 กับ 2 วงกลมให้สองตัวเท่ากัน 94 25 ค่ะ เพิ่นเน้นให้สองหางเนาะ สองตัว 294 ค่ะ สามตัว เน้นหางเดียวเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอค่ะ ไปต่อ ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วันที่ 7 ที่ผ่านมาเนาะค่ะ ลาวออก 320 บน 3 ตัว ล่าง 33 ล็อกเทียนทะเลหลุดไปเนาะค่ะ หลุดไป หลุดสองงวดติดแล้วค่ะ เจ๊ตาเบิ่งสองงวดเนาะค่ะ ประวัติเทียนทะเลเนาะ เพื่ออัน เอฟซีใหม่ค่ะ เอฟซีใหม่ที่เข้ามา เพิ่นยังบ่ทัน อาจจะผ่านเข้ามาเห็นเป็นครั้งแรกเนาะค่ะ เพิ่นก็คอมเมนต์มาอยู่ ผู้ครั้งแรก เพิ่นก็เพิ่งผ่าน เพิ่งเข้ามาเป็นครั้งแรกค่ะเจ๊ตา ว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ ถ้าผ่านเข้ามาเห็นชอบคลิปนี้ยังบ่ทันกดติดตามเนาะ ก็ฝากกดติดตามค่ะ แล้วก็กดหัวใจให้เนาะ เป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ เวลาเจ๊ตาลงไปจะบ่ได้หายากค่ะพี่น้อง มันจะเด้งขึ้นโลดเนาะ ลงปุ๊บเห็นปั๊บ เจ๊ตาพารวยขึ้นทันทีเนาะค่ะ ล็อกเทียนทะเลค่ะ มาไปต่อไปใหม่ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 5 สองตัวค่ะ สี่หาง 92 93 57 58 เบิ้ล 99 กับ 55 ค่ะ สามตัว สามหาง 953 957 592 558 ค่ะ วิ่งรูดเด่นตัวเดียว 9 เด่น 9 รอง 5 ค่ะ สองตัวเน้นสองหางค่ะ 93 58 สามตัวหางเดียวค่ะ 592 ล็อกเทียนทะเล ไผจะไปต่อกับเพิ่น ชอบกะจัด ขัดกะผ่านไปเนาะค่ะพี่น้อง พิจารณาแคปหน้าจอ ไผจะไปต่อล็อกเทียนทะเลเนาะค่ะ วันที่ 10 เป็นวันจันทร์ค่ะพี่น้อง เจ๊ตาลงให้ก่อนมื้อหนึ่ง เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอไว้ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะค่ะ แนวทาง หลายๆ เซียนเพิ่น เป็นเพียงแนวทางค่ะ เอาต่อไปค่ะ ต่อไปเป็นของล็อกอุดรเนาะค่ะ เลขล็อกอุดรเพิ่นเข้าหนึ่งตัว 0 เนาะค่ะ สองตัวมาหนึ่งตัวค่ะ วันที่ 7 เลขล็อกอุดรเนาะ 320 บนสามตัว 33 ล่างค่ะ เพิ่นเข้าไป 0 ตัวเดียววิ่งรูด ล็อกอุดร กราบขอโทษขออภัยเนาะค่ะ สองตัวเพิ่นบ่มาเนาะ สองตัวไม่เดิน สองงวดค่ะ เจ๊ตาให้เบิ่งก็หลุดไปเนาะ มาไปต่อไปใหม่กับล็อกอุดรค่ะ 2 ทุ่มครึ่ง วันจันทร์เนาะค่ะ เป็นวันที่ 10 แนวทางใหม่เพิ่นให้มาแล้วเนาะ ไปใหม่ไปต่อเนาะค่ะ เลขล็อกอุดร กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาค่ะ วิ่งรูด เพิ่นให้มา 1 กับ 4 ค่ะ วิ่งรูด 1 กับ 4 สองตัวสี่หาง 16 17 43 42 ค่ะ เบิ้ล 11 กับ 44 สามตัวค่ะ สามตัวสามหาง 142 417 616 วิ่งรูดเด่นท่อกันค่ะ 1 กับ 4 วงกลมให้ทั้งสองตัวเนาะ สายวิ่งสายรูดจับตามองเนาะค่ะ คันชอบแนวทางของล็อกอุดร ก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ไปลุ้นใหม่ สองตัวค่ะ เพิ่นเน้นให้ 16 กับ 42 สามตัวเน้นหางเดียวค่ะ 142 ไผชอบกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง กับล็อกอุดรเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีวันจันทร์ 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่งเป็นวันที่ 10 วันจันทร์ มื้อนี้ก็ขอให้พี่น้องสุขภาพกันแข็งแรงกันทุกคนเด้อค่ะ สุขภาพแข็งแรงให้มีความสุข แล้วก็เดินทางไปไสให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ ที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ